హలో వ్యూయర్స్, వెల్కమ్ బ్యాక్ టు మై ఛానల్. ఈరోజు నేను మళ్ళీ మీ ముందుకి ఇంకో కొత్త వీడియోతో వచ్చేసానండి. అండ్ ఈ వీడియోలో ఏం చూస్తుంటారు అన్నది నేను త్వరగా తీసుకెళ్ళిపోతాను. సో లెట్స్ గెట్ ఇన్ టు ద వీడియో. హలో గైస్, thumbnail చూసి ఆల్రెడీ తెలిసిపోయి ఉంటుంది ఈరోజు వీడియో ఏంటి దేని గురించి అని. ఈరోజు ఇక్కడ నేను మళ్ళీ వచ్చేసానండి. ఇదే షాప్కి వచ్చాను, వేరేదేదో కొనుక్కోవాలంటే. ఇక్కడ వీళ్ళు కక్కు కూడా కొడతారంట, చాలామందికి తెలియదు కదా. గ్రైండర్లు వర్క్ అయిపోతే మెదగదు, ఒక 2-3 గంటలు పడుతుంది, అయినా మెదగదు. ఎందుకు అంటారు. ఎందుకంటే ఇక్కడ వర్క్ చేపిస్తే మళ్ళీ తొందరగా మెదిగిపోతూ ఉంటుంది. చాలామందికి తెలీదు ఇలా వర్క్ చేస్తారని కూడా. అందుకే నేను ఈ వీడియోతో చూపిస్తున్నాను. వాళ్ళు రిక్వెస్ట్ చేశారు, ఇలా వీడియో చేయండి, వర్క్ చేస్తాం మేము. ఇది చేత్తో కొట్టే వర్క్ కాదండి, ఇది వాళ్ళు టోటల్ మిషన్తో చేస్తారంట. మిషన్ వర్క్ ఇది, ఒక 10 minutesలో అయిపోతుంది. వాళ్ళు దీనికి మినిమం ఛార్జే తీసుకుంటాము అని చెప్పారు. నీట్గా ఉంది, మీకు ఒక్కొక్కటి తీసి కూడా చూపిస్తాను నేను. వెయిట్ ఏ సెకండ్. ఇక్కడ చూస్తున్నారు కదా వర్క్ అనేది ఎంత క్లియర్గా ఉందో, ఫైన్గా ఉన్నదో కూడా తెలిసిపోతుంది. ఈజీగా వర్క్ అంటే ఎప్పుడైతే గ్రైండర్కి రాళ్ళ మీద ఇలాంటి వర్క్ ఉండదో అప్పుడు పిండి మెదగడం కానీ అవన్నీ ఆగిపోతుంది. టైం ఎక్కువ కన్జ్యూమ్ చేసుకుంటూ ఉంటుంది, అయినా పప్పు మెదగదు. సో మనం ఇప్పుడు ఇలా ఫ్రీక్వెంట్గా ఇలా కొట్టిస్తూ ఉంటే మనం బాగుంటుంది అనమాట. గ్రైండర్ లైఫ్ టైం పెరుగుద్ది, అది ఈజీగా గ్రైండ్ చేయడం జరుగుతుంది, పప్పును కానీ పిండిని కానీ ఏదైనా. అందుకే గ్రైండ్ చేసుకుంటారు. కావాలంటే చూడండి, గ్రైండర్గానే కాదు ఇక్కడ చూపించిన వీటి మీద కూడా ఫైన్ వర్క్ ఉంటుంది, లేకుండా ఉండదు. కనిపిస్తుంది కదా నీట్గా. ఈ వర్క్ ఉంటేనే పప్పు కానీ ఏదైనా సరే దంచుకునేది కానీ మెదిగేది జరుగుతుంటుంది. ఇక్కడ చూస్తున్నారు కదా, ఇది గిన్నె వెట్ గ్రైండర్ది. ఇంత పెద్దగా ఉన్నా కూడా వాళ్ళు చేశారు. ఇక్కడ వరకు ఈ లాస్ట్లో ఎందుకు కొట్టలేదని డౌట్ కూడా వస్తుంది. అంటే ఇది పెట్టినప్పుడు ఇది ఉంది కదా, ఇది పెట్టినప్పుడు అది ఎంతవరకు అయితే తిరుగుతుందో అంతవరకు మాత్రమే తెస్తారు. చూపిస్తాను. ఇక్కడ కూడా నీట్గా కొట్టారు, మీరు చూడొచ్చు. మధ్యలో ఇది కొంచెం ఉన్నది ఎక్కువగా ఉంది కాబట్టి ఇది వెళ్ళట్లేదు కిందికి. బట్ షూర్ మీకు ఇదైతే బాగా కనిపిస్తుంది. చూపిస్తున్నాను కదా, జూమ్ చేస్తున్నాను చూడండి. ఇదంతా చూస్తున్నారు కదా, నేను ఇందాక కూడా చూపించాను నీట్గా, ఇప్పుడు ఇంకా చూపిస్తున్నాను. ఇదంతా మిషన్తో చేసిందే అండి, మీకు నీట్గా కనిపిస్తుంది. వీళ్ళు ఇలాంటి వెట్ గ్రైండర్సే కాదు, ఇంకా 3 stoneవి కూడా ఉంటాయి కదా, 3 రాళ్ళ వెట్ గ్రైండర్స్ కానీ, ఇంకా ఇంట్లో పెద్ద పెద్ద గ్రైండర్లు ఉంటాయి కదా, వాటికి కూడా ఇలా వర్క్ అనేది చేస్తారంట. మీకు ఏది కావాలంటే, ఏది కంఫర్టబుల్ అంటే అది అలా చేస్తారంట. చూసారు కదా, నేను ఇందాక చెప్పాను కదా, ఇది రాయి ఎక్కడ దాకా ఇది తిరుగుతుందో అక్కడ దాకా వర్క్ చేయడం జరుగుతుంది అని. నీట్గా గమనించారు అంటే ఇది తిరిగే వరకు మాత్రమే చేస్తున్నారు, ఈ గ్యాప్లో ఏం చేయరు. సౌండ్ కూడా మీరు గమనించవచ్చు నీట్గా. అది వీళ్ళు మాకు కొంచెం ముందు చెప్పుంటే ఇది వర్క్ చేయకముందు చేసిన తర్వాత అన్న వీడియో కూడా పెట్టేదాన్ని. బట్ ఐఎమ్ షూర్ నెక్స్ట్ టైం వీళ్ళు నెక్స్ట్ టైం ఇన్ఫర్మేషన్ కానీ ఇస్తే మాత్రం వర్క్ చేయకముందు ఎలా తిరిగేది, వర్క్ చేసినప్పుడు ఎలా తిరిగేది అదంతా నీట్గా చూపిస్తాను. సో మీకు నచ్చిందనే అనుకుంటాను ఈ వీడియో. అదేవిధంగా నేను ఇందాక చెప్పాను కదా, చిన్న గ్రైండర్లకే కాదు వీళ్ళు పెద్ద గ్రైండర్లో కూడా వర్క్ చేయడం జరుగుతుంది. మీకు ఎలా కంఫర్టబుల్ అంటే అలాగా, అంటే చేత్తో కానీ మిషన్తో కానీ మీరు అడిగి చేయించుకోండి. వాళ్ళైతే మ్యాక్సిమం మిషన్నే ప్రిఫర్ చేస్తారు. ఎందుకంటే ఒకసారి ఇలా వర్క్ చేపిస్తే ఎక్కువ కాన్స్టెంట్గా వాడేది అంటే ఖచ్చితంగా 3 months వస్తుంది అని చెప్పారు. లేదు ఇంట్లో వరకే అనుకుంటే మాత్రం వాళ్ళకి 6 months పక్కా అంట. చేత్తో కొడితే అంత తొందరగా ఉండదు, తొందరగా వెళ్ళిపోతుంది అన్నారు. మిషన్తో అయితే ఎక్కువ రోజులు ఉంటుందని కూడా చెప్పారు. మీకు ఈ వీడియో నచ్చింది అనుకుంటున్నాను. కొత్తగా ఎవరైనా చూస్తే సబ్స్క్రైబ్ చేసుకోండి. ఫస్ట్ ఆఫ్ ఆల్ లైక్ చేయండి, షేర్ చేయండి, కమెంట్ చేయండి. అలాగే మీకు మీ బిజినెస్కి ఏమన్నా వీడియోలు చేయాలి అనుకుంటే, నా ఛానల్ ద్వారా ప్రమోట్ చేయాలనుకుంటే నాకు కింద మెసేజ్ కమెంట్ చేయండి, నేనే వస్తాను. సరేనా? నేనే వచ్చి నేనే వీడియో తీసుకుంటాను విత్ ఫ్రీ ఆఫ్ కాస్ట్ అనమాట. సో నచ్చింది అనుకుంటున్నా. థ్యాంక్స్ ఫర్ వాచింగ్. బాయ్.